ซึ่ง ขอน้อมถวายระลึกถึงคุณแห่งพระอริยเจ้าสี่กู้แปดจ๋ำพวก นมัสการถึงคุณงามความดีของครูบาอาจ๋ารย์ทุกๆ ต๋นทุกองค์ ขอเจริญสุขสวัสดีบรรดาสาธุชนญาติโยมพุทธบริษัททุกๆ ท่าน ตี้ก่ำลังติดต๋ามรับฟังรายก๋านใต้ฮ่มพระรัตนตรัยอยู่ ณ ขณะนี้ โดยรายก๋านดังกล่าวออกอากาศกู้เจ๊าของวันปุธ เวลา 5 นาฬิกาจ๋นเถิงเวลา 6 นาฬิกา เป๋นเวลาอยู่ 1 ชั่วโมงตวยกั๋น และขณะเดียวกั๋นก็ศรัทธาสาธุชนญาติโยมปะกับอาตมาภาพ อนาลัย อนาลโย เจ้าอาวาสวัดหนองเงือก ตำบลแม่แลง อำเภอป่าซาง จังหวัดละปูน โดยตี้สาธุชนญาติโยมสามารถติดต๋ามรับฟังรายก๋านได้ตางสถานีวิทยุเพื่อการศึกษาพระพุทธศาสนาและวัฒนธรรม คลื่น FM 104.50 เมกะเฮิรตซ์ วัดฝายหิน กราบอนุโมทนาขอบคุณในเมตตาธรรมหลวงพ่อท่านพระครูปริยัติยานุศาสตร์ ที่ปรึกษาเจ้าคณะอำเภอเมืองเจียงใหม่ เมตตาธรรมของหลวงพ่อท่านพระครูสมุห์วิสุวัฒน์ วรกิจโจ ผู้อำนวยการสถานีวิทยุ 104.50 เมกะเฮิรตซ์ เจ้าอาวาสวัดฝายหิน ตลอดจ๋นเถิงสถานีวิทยุกระจายเสียงทุกๆ คลื่น ตี้ทำก๋านกระจายเสียงลิงก์สัญญาณออกอยู่ ณ อากาศ ณ โอกาสบัดนี้ โดยตี้บรรดาศรัทธาสาธุชนญาติโยม จะได้รับฟังรายก๋านตางยูทูบแชนแนลไลฟ์สดก็ดี หรือฟังย้อนหลังก็ดี ก็ขออนุโมทนาในความตั้งอกตั้งใจ๋ เพื่อก๋านสดับรับฟังธรรมอันประเสริฐ นำมาซึ่งความดีงามเป๋นสิริมงคลแก่ต๋นตั๋วของเฮา โดยตี้สาธุชนญาติโยมทุกๆ ท่าน สามารถโทรเข้ามาช่วงต๊ายของรายก๋านได้ ตี้หมายเลขโทรศัพท์ 064-092-0919 ซึ่งวันนี้นั้นก็งดไปนะ หรือว่าเลขโทรศัพท์ 084-024-3359 ซึ่งวันนี้ก็ต้องของดก๋านโทรเข้ามาในช่วงเวลาดังกล่าวก่อนเนาะ เพราะว่าจัดก๋านไลฟ์สดอยู่กับช่องทางของก๋านสื่อสาร นั่นก็คือตางไลน์ ญาติโยมสาธุชนทุกๆ ท่าน วันเวลาผันเปลี่ยนหมุนไปต๋ามกาลเวลา เดือนหกเป็งก็เข้ามาเถิง แล้วก็ผ่านไปบ่กี่วัน ช่วงนี้เป๋นช่วงของเดือนหกตี้แฮมเข้ามากั๋น ศรัทธาสาธุชนก็ฮู้สึกว่าอากาศในช่วงเวลาดังกล่าวนั้นเป๋นช่วงเวลาแห่งความร้อนรุ่ม ต้องระวังโรคฮีทสโตรก ซึ่งก็ถือว่าเป๋นโรคตี้เกิดขึ้นจากความฮ้อน สภาวะตี้ร่างก๋ายมันเสียน้ำตวย เกิดก๋านช็อกตวย ก็ต้องพยายามปรับร่างก๋ายของเฮาหื้อมันดี เพราะว่าหลีกเลี่ยงก๋านอยู่ตี้แดดฮ้อนเป๋นเวลาเมินๆ ถ้าอยู่แล้ว หรือว่าเฮาจ๋ำเป๋นตี้จะต้องออกก๋านออกงานก็พยายามหาเครื่องมุงบัง หรือหาน้ำดื่มไปตวย ก็จะทำหื้อเฮานั้นได้ฮักษาสุขภาพ บ่หื้อความฮ้อนมันแผดเผาล้ำไป ความฮ้อนนั่นน่ะ ใผก็บ่ต้องก๋าน ถ้าหากว่ามันเกิดความฮ้อนนักเกินไป แต่ถ้าความฮ้อนเหล่านั้นมันยังหื้อเกิดความอบอุ่น เหมาะปอดี และเป๋นประโยชน์ ยกตั๋วอย่างเช่นแสงอาทิตย์ แสงไฟตี้เฮาสุมขึ้น พลังงานตี้เกิดขึ้นจากไฟฟ้าตี้เฮาได้ใจ๊มันเป๋นประโยชน์ชนะทุกๆ วันเนี่ย อันนี้เฮาก็ต้องก๋านแน่นอน เพราะว่าเป๋นสิ่งตี้เอื้อประโยชน์เกื้อกูลหื้อกับเฮาได้ แต่เมื่อใดก็ต๋ามไฟเหล่านี้นั้น เฮาบ่ฮู้จักตี้จะใจ๊หื้อเป๋นประโยชน์ ไฟเหล่านี้อาจจะเกิดโต้ษแก่เฮาได้ ถ้าเฮาบ่ระมัดระวังนะ ดังเปิ้นว่าไม้ขีดก้านน้อย เมื่อเฮาปัดขึ้นมาแล้ว จุดขึ้นมาแล้ว ก็มีโอกาสตี้จะลุกลาม จ๋นจากก๋องเล็กก๋องน้อยก็ก๋ายเป๋นก๋องใหญ่ ทำลายทุกสิ่งทุกอย่าง บ้านจองหอเฮือนหื้อสิ้นไป ด้วยอำนาจแห่งไฟเหล่านั้น ฉะนั้นแล้วเนี่ย ในช่วงฤดูฮ้อนก็ต้องระมัดระวัง แล้วก็ในส่วนของอากาศโดยก๋านเผาอะหยังต่างๆ นั่นก็เป๋นช่วงเวลาตี้เปิ้นห้ามเนาะ สิ่งนึ่งตี้ร้อนกว่าไฟนะ หรือว่าร้อนอย่างกับไฟ สามสิ่งตี้พระสัมมาสัมพุทธเจ้าได้ทรงแสดงพระธรรมเทศนาหื้อกับบรรดาผู้ตี้บำเพ็ญเพียรนะ บำเพ็ญเพียรเพื่อเผากิเลสอยู่เหล่านั้นเนาะ ก็ไฟสามก๋อง สามอย่างตี้ฮ้อนรนกระวนกระวายอยู่ภายในจิตใจ๋ของคนเฮานี่มันก็มีอยู่ ไฟอื่นใดตี้มันแผดเผาอยู่ก็ขึ้นจื้อว่ามีความฮ้อน แต่ถ้าพิจารณาหื้อดี ไฟตี้มันเกิดจากจิตจากใจ๋คนเฮา ไฟอันเกิดจากราคะ ไฟอันเกิดจากความร้อนรุ่ม อยากได้ อยากมี สิ่งเหล่านี้ล้วนแล้วแต่ต้องแสวงหา มีแฮงผลักดันก็คือความอยากต่างๆ เรียกว่าตัณหาคือความอยาก เมื่อมีความอยากเกิดขึ้นก็แสวงหา เซาะหาสิ่งเหล่านั้น ต๋ามตี้ตั๋วเก่าต้องก๋าน หื้อได้มาซึ่งความเปิงปอใจ๋ บางครั้งเฮาก็ได้มาด้วยความถูกต้องสุจริต แต่ก็ต้องแลกมาด้วยความเหน็ดเหนื่อย เช่นว่าเฮาต้องเยียะก๋านเยียะงานเพื่อตี้จะได้มาซึ่งเงินทอง ประคับประคองชีวิต ใจ๊ชีวิตของตั๋วเก่าไปแต่ละวันละวัน หื้อมันป๊นวันไป บางคนก็ว่า เออ อยู่ไปก็หื้อมันป๊นไปแหมวันนึ่งหั้น ผ่อละตะวันก็จะตกดินละ ว่าอย่างนั้นนะ หาฮู้ไหมว่าตี้จริงแล้วนั่นก็ แต่ละวันละวันตี้เข้าไปนั่นก็ หมายถึงชีวิตของเฮาตี้มันหมดเสี้ยงหายไปโดย ไฟอันเกิดจากโทสะคือความโขดความเกลียดนะ ความประทุษร้ายผู้อื่น ไฟนั้นจะแผดเผาผู้อื่นได้ก็ต้องแผดเผาตั๋วเก่าก่อน เหมือนก้านไม้ขีดตี้จะต้องเผาหัวก้าน เผาก้านมันเหียก่อน แล้วถึงจะไปเผาสิ่งอื่น ถึงจะไปหื้อแสงสว่างสิ่งอื่น ทำลายสิ่งอื่นได้ อารมณ์โกรธนั่นแหละ นั่นก็เกิดจากจิตจากใจ๋ของเฮาเป๋นเบื้องต้น ต้องทำลายตั๋วต๋นของเฮาเหียก่อน แล้วถึงจะเผื่อแผ่ไปหื้อผู้อื่น ดังตี้เฮาตั้งใจ๋ บันดาลโทสะ ความโขด ความเกลียดไปหื้อกับคนอื่นเขา แม้แต่ความหลงก็เหมือนกั๋น ความหลง ความวิตกกังวลนะ ความลังเลสงสัยสิ่งต่างๆ ตี้เกิดขึ้น ก็ล้วนแล้วแต่เป๋นความหลง มัวเมา ขาดสติ ไร้ปัญญา อันนี้ก็เป๋นเหตุปัจจัยหื้อเหมือนไฟ และยิ่งเปรียบเทียบไปเปิ้นเหมือนไฟตี้อยู่ในขี้เถ้า เป๋นก้อนดินถ่านไฟ ถูกขี้เถ้านั้นปกไว้ เมื่อลมมันปั๊ดมาก็พร้อมตี้จะลุกโพลงขึ้นมา อันนี้ก็เปรียบเทียบหื้อฟังว่า กิเลสสามก๋องคือความโลภ ความโกรธ ความหลงเนี่ย พระพุทธเจ้าบอกว่าเฮาต้อง เอาหันเป๋นไฟนะ คือความฮ้อน ต้องรีบดับ ต้องพยายามตี้จะหื้อจิตใจ๋นั้นมันห่างไกลกับสิ่งเหล่านี้ เมื่อจิตใจ๋มีความ มีราคะ ความโกรธ ความเกลียด พุทธเจ้าก็บอกว่าหื้อฮู้ว่าจิตใจ๋นะมันมีราคะ เมื่อจิตใจ๋มีโทสะ ความโกรธ ความเกลียด ก็หื้อฮู้ว่าจิตใจ๋มีโทสะ เมื่อจิตใจ๋มีโมหะ ความลุ่มหลง ไร้สติ ขาดปัญญา ก็หื้อฮู้ว่าจิตใจ๋นั้นเป๋นโมหะ ความลุ่มหลงอยู่ สามประก๋านเนี่ย เมื่อจิตบ่มีราคะ ก็ฮู้ว่าจิตบ่มีราคะ เมื่อจิตบ่มีโทสะ ก็หื้อฮู้ว่าจิตบ่มีโทสะ เมื่อจิตบ่มีโมหะ ก็หื้อฮู้ว่าจิตบ่มีโมหะ ฉะนั้นสามประก๋านและหกประก๋านรวมกั๋นแล้วเนี่ย ก็ทำหื้อเฮาได้พิจารณาหันจิต แล้วธรรมชาติจิตใจ๋คนเฮาเนี่ย ศรัทธา มันแอ่วดีเนาะ มันแต่ละวันเนี่ยมันเตลิดเปิดเปิงไป ออกไปตางต๋าพ่อง ออกไปตางหู ตางดัง ตางลิ้น ออกไปตางต๋าก็เปรียบเตียมไปเหมือนหน้าต่างเนาะ เหมือนหน้าต่างมีตึงหมดเนี่ย รอบบ้านเฮาปิดประตู๋ละใส่กลอนแล้ว แต่ว่าเฮายังเปิดหน้าต่างอยู่ หน้าต่างนี่มีห้าบานด้วยกั๋นนะ เตื้อเฮาก็โดดออกไปตางหน้าต่างตางต๋า ผ่อออกไปตางนอก ต๋าหันก็ สัตว์ต๋าหันก็ตัณหาเกิดความอยาก ความยินดีปอใจ๋ขึ้น ความบ่ยินดีบ่ปอใจ๋ ตางหู ตางหูดัง ตึงห้าประก๋านเหล่านี้ โดยมีจิตใจ๋เป๋นศูนย์รวมตรงกลางตี้ฮับฮู้ ก็เลยเกิดความเพลิดเพลินยินดีปอใจ๋กับสิ่งเหล่านั้น พุทธเจ้าฮ้องว่านันทิ คือความเพลิน ความปอใจ๋ ความยินดีต่อสิ่งต่างๆ บางครั้งเมื่อผ่อเข้าไปแล้วก็บ่เปิงบ่ปอใจ๋ นะ เกิดความโขด ความวุ่นวาย บางครั้งผ่อไปก็เกิดความเกรงกลัว ความสะดุ้งกลัว ความบ่แน่ใจ๋ ความสงสัย ความวุ่นวายอยู่กับจิตใจ๋ อันนี้ก็ถือว่าเป๋นความเพลิดเพลินอยู่ในอารมณ์ต่างๆ ยินดีปอใจ๋ สิ่งเหล่านี้ฉาบไล้สัตวโลกไว้ หื้อจิตใจ๋ของคนเฮานั้นมันมีแต่ความตุ๊กข์ สร้างปัญหาเกิดขึ้นได้ ทีนี้เฮาจะอยู่อย่างใดกับปัจจุบันล่ะ ญาติโยมตังหลาย เปิ้นบอกว่าอยู่กับปัจจุบัน อยู่กับปัจจุบันอย่างเงี้ย มันอยู่อย่างใด ก็เปิ้นบอกว่าก๋านอยู่กับปัจจุบันก็คือก๋านอยู่ หื้อเฮาอยู่อย่างมีสติ เปิ้นว่าอย่างนี้นะ คือมีสติในก๋านตี้เฮาจะเดิน มีสติในก๋านตี้เฮาจะนั่ง มีสติในก๋านตี้เฮาจะยืน มีสติในก๋านนอน มีสติในก๋านคูแข้งเหยียดแข้ง คูขาเหยียดขา มีสติในก๋านยุบก๋านกำ มีสติในก๋านเยียะก๋านเยียะงาน เอาง่ายๆ สรุปก็คือ หื้อเฮานั้นนะ ฮู้ว่าตั๋วเก่าเยียะหยังอยู่ ก็หื้อมีความฮู้สึกตั๋วทั่วพร้อมนะ เวลาเฮาจะเยียะหยังก็หื้อใจ๋มันกับก๋ายมันมาอยู่ตวยกั๋น สำบางเตื้อนั่งอยู่ดีๆ เนี่ย ก่ำลังทำกับข้าวกับป๋า อยู่ดีกิ๋นดาย เปื้อนบ้านมันลุกไหนมาก็บ่ฮู้นะ ด้วยความคุ้นเคยกั๋น เข้ามาบ่บอกสุ่มสี่สุ่มห้า เฮาก็สะดุ้งตกใจ๋ เดือดหัวมันว่าเวลาเข้ามาก็ยังบ่ไอบ่หยังเหียสักหน้อย เอิ้นก็ได้ ตั๊กก็ได้ลอยนะ สะดุ้งสะเด็น แต่ความสะดุ้งเกิดขึ้นน่ะ มันใจ๋มันตกอกตกใจ๋ อารมณ์ตกใจ๋ต๋อนนั้นสะดุ้งนั้นมันเป๋นอารมณ์โทสะ เป๋นอารมณ์ตี้บ่ชอบ เพราะว่าธรรมชาติกลไกของมนุษย์คนเฮานั้น เป๋นสัตว์สังคมตี้มีก๋านป้องกั๋นภัยนะ ธรรมชาตินี่มันเกิดขึ้นอยู่ใต้จิตสำนึกของเฮาเนี่ย พอมันเกิดขึ้นมาแล้วเฮาจะสะดุ้งตกใจ๋ แล้วเฮาก็จะบ่ชอบ ก็เลยเดือดว่า เฮ้อ กำนี้เวลามาก็บอกเหียก่า เอิ้นก็ได้ลอ กำมันก็ไอก่า ใผอยู่ตังใดอย่างเงี้ย ก็จะได้บ่สะดุ้งตกใจ๋ว่าอย่างนั้น ในอารมณ์ตี้เฮาบ่ได้อยู่เนาะ บ่ได้มีสติอยู่กับปัจจุบัน เฮาก็จะสะดุ้งตกใจ๋อยู่อย่างนั้นน่ะ ถ้าเฮาสังเกตก็ญาติโยมตังหลาย เวลาเฮานั่งอยู่ตี้ไหนก็ต๋าม จิตเนี่ยมันแอ่วแต๊ พิจารณาผ่อญาติโยมลองนั่งผ่อบ่าเดี่ยวนี้ลอ เอาง่ายๆ เลยนะ โยมนั่งอยู่บ่าเดี่ยวนี้ แล้วตั้งใจ๋ฟังอาตมา เอาเต๊อะ กำเดียวเต้านั้นน่ะ ต่อหื้อตั้งใจ๋ฟังอย่างใดก็ต๋าม เดี๋ยวจิตมันจะแวบออกไป จิตมันจะแล่น จิตมันจะออกไป ไปกึ๊ดเรื่องอื่น เปื้อฮู้คิง เออ แต่กะฟังธรรมอยู่นะ กำเดียวเต้านั้นน่ะ มันไป บางคนก็ไปเมิน บางคนก็ไปบ่เมิน นั่งไปนั่งมาก็กึ๊ดใจ๋ได้ โอ้ หุงข้าวอยู่นี่บ่ลังบ่สุกละก้าเนาะ จะได้ไปถอดปลั๊กเหียกำ บางคนก็ตั้งหม้อแก๋งไว้บนเต๋าแก๊ส อ้า ต๋ายแล้ว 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 ล่นไป บางคนก็ได้กลิ่น กูได้กลิ่นไหม้เหมือนกั๋นนะ อี้เนาะ โอ้ แต่ปลาทูปิ้งยายไหน ล่นไป ควันกุ้มเนี่ย ลืมคิง เนาะ เพราะว่าเฮาบ่ได้อยู่ในปัจจุบันนะ เฮาอยู่กับปัจจุบันสิ่งใดสิ่งนึ่ง ก็หื้ออยู่กับสิ่งนั้น ก๋านตี้เฮาอยู่กับสิ่งใดแล้วนะ อยู่แล้วก็มีแหมสิ่งนึ่งเข้ามา ยกตั๋วอย่างว่าเฮาฟังน้ำฟังธรรม แล้วเฮาก็ทอดป๋าไปตวยอย่างเงี้ย มันจะทำหื้อสตินี่มันบ่สมบูรณ์พร้อม ถ้าศรัทธาญาติโยมได้ศึกษาพระไตรปิฎกหลักธรรมกำสอนของพระสัมมาสัมพุทธเจ้าเนี่ย ศรัทธาญาติโยมจะหันว่า เอ๊ะ จาใดพระพุทธเจ้าถึงต้องตั๊กเฮาอยู่บ่อยครั้งว่า ดูก่อนภิกษุตังหลาย ดูก่อน ดูกระภิกษุตังหลายนะ หรือจะแปลว่า จะแปลว่าเป๋นกำตั๊กอะเนาะ ภาษาบ้านเฮาก็ เออนะ สู อย่า เออเน่อ อย่า ฟังเน่อ ตั้งใจ๋ฟังเน่อ หมู่เฮาตั้งใจ๋ฟังธรรม เออ ไปไหน มีก๋านตั๊กกั๋นเนี่ย คือพุทธเจ้าเนี่ยจะตั๊ก ดูก่อนภิกษุตังหลาย ดูก่อนมหาราชา ดูก่อนมหาบพิตร หรือตั๊กอันพราหมณ์ก็ดูก่อนพราหมณ์นะ ดูก่อนคนนั้นคนนี้อะ ตั๊กไปดูก่อนอานนท์ เหตุตี้เปิ้นตั๊กมันๆ เนี่ย เพราะพุทธเจ้าฮู้ธรรมชาติของมนุษย์คนเฮา เวลาฟังแล้วสักกำนึ่งเนี่ย จิตมันจะหนีออกไปแอ่ว มันหนีไปอย่างใด คือมันหนีออกจากร่างก๋าย คือตั้งใจ๋ฟังตังหู แต่ว่ามันหนีออกไปนะ ไปอยู่ตังมโนทวารก็ดี มโนทวารคือกึ๊ดอะฮะ กึ๊ดไป แล้วบางทีกึ๊ดนั้นเกิดจากความตั้งใจ๋ของเฮาก็ดี หรือโดยตี้มันออกไปแอ่วนะ มันกึ๊ดของมันน่ะ เฮาบ่ได้ตั้งใจ๋ แต่ว่าตั๋วของเฮาเนี่ย ร่างก๋ายเนี่ยตี้อยู่เนี่ย หายแซ็บไปเลยนะ มันจะไปอยู่กับอารมณ์ตี้เฮากึ๊ดหา อารมณ์อะหยังพ่องตี้กึ๊ดหา นึ่ง อารมณ์บ่าเก่า ของเก่า ของเก่าเดิมตี้เป๋นของเก่าแล้วเอามาย่อยใหม่นั่นน่ะ นั่นก็คือก๋านตี้เฮาได้กึ๊ดหาอดีตตี้ผ่านมาแล้ว บ่ว่าจะเป๋นอดีตตี้ผ่านมาแต่กี้เนี่ย ไล่ออกไปจ๋นกระทั่งเมื่อคืนแล้วก็ตะวา ผ่านยาวไปเป๋นวันเป๋นเดือนเป๋นปี๋ยาวออกไป มันก็กึ๊ดคนเดียวมันปรุงแต่งไปหาในเรื่องอดีต กึ๊ดหาเรื่องอดีตของมันซอกแซก แล้วบางเตื้อสะดุ้ง เอ๊ะ กูกึ๊ดอะหยังนะ อี้ก็มี กึ๊ดไปดีก็มี กึ๊ดบ่ดีก็มี เรื่องราวตี้เกิดขึ้น อันนี้คือความเพลินปล่อยจิตปล่อยใจ๋หื้ออยู่กับอดีต เปิ้นฮ้องว่าสัญญา นะ สัญญาก็เป๋นของบ่เตี้ยงแต๊แน่นอน เพราะว่ามันเป๋นสิ่งตี้เกิดขึ้นมาแล้ว ดับไปแล้ว ฉะนั้น เยียะใดดี จะต้องกึ๊ดมันๆ ก่อ หรือว่าบ่กึ๊ด พุทธเจ้าทรงตรัสว่า สิ่งตี้เป๋นอดีตนั้น บ่ควรตี้จะกึ๊ด เพราะว่ามันเป๋นสิ่งตี้ผ่านมาแล้ว หื้ออยู่กับปัจจุบัน อดีตนี่บ่มีประโยชน์อะหยัง นอกจากเป๋นครู เป๋นข้อมูลเตื๋อนใจ๋เฮาเต๊อะญาติโยม เป๋นสิ่งตี้ระลึกเถิงนะ เพื่อตี้เฮาจะเป๋นข้อมูลในปัจจุบันนี้ได้อยู่ ยกตั๋วอย่างเช่นว่า เฮาเกยเยียะก๋านเยียะงานมาเนาะ เฮาเกยทำสิ่งนึ่งสิ่งใดมา เฮาก็จะฮู้ดีว่า อ๋อ สิ่งเหล่าเนี้ยมันเป๋นสิ่งผิดเน่อ เฮาเกยเนี่ยฝ่าไฟแดง ต๋อนนั้นจ๋ำได้ว่า โอ้ เฮาฝ่าไฟแดงไปโดยบ่ฮู้ตั๋วลืมคิง ก็โดนปรับไป 500 บาท จากนี้ไป พอมาเถิงตี้หั้น เฮาจะจ๋ำได้เลยว่ามันจะมีไฟแดงแล้วก็จะมีก้องอยู่ ระวังนะ เฮาก็จะระมัดระวังตั๋วเก่า อันนี้ก็เป๋นข้อมูลตี้เฮาเอามาตัดสินใจ๋นี่ดีนะ แต่อย่างอื่นนั้นแทบจะบ่มีประโยชน์อันใดเลยนะ ถ้าบ่ใจ้เป๋นเครื่องเตื๋อนใจ๋ของเฮาเนี่ย ยามใดก็ต๋ามตี้เฮานั่งอยู่แล้วก็ เฮาก็กึ๊ดไป หรือว่ามันไปแอ่วคนเดียว จิตมันไปแอ่วไป คือมันยังบ่เกิดเรื่องราวหยังขึ้นเตื้อนะ มันก็กึ๊ดไปเป๋นตุ๊เป๋นตะ เป๋นเรื่องเป๋นราวนะ กึ๊ดกังวลอกกังวลใจ๋ไปๆ หน้า เออ จะเยียะใดดีนะ มันจะเป๋นอะหยังก่อตังหน้าเนี่ย เปิ้นฮ้องว่า อยู่กั๋นไปอยู่กั๋นมา ปี๋นี้เศรษฐกิจมันจะดีก่อ ลำไยมันจะออกกาบ่ออก ออกแล้วหน่วยมันจะนักกาบ่นักกา ราคามันจะดีก่อ กังวลอกกังวลใจ๋ไป เออ จากนี้ไปแหม 20 ปี๋ 30 ปี๋ โรคนี้จะเป๋นอย่างใดบ่ฮู้เนาะ อันนี้ก็กังวลไก๋ออกไปครับ มีความวิตกกังวลปรุงแต่งก็เป๋นตุ๊กข์ บ่มีประโยชน์อันใดเลยนะ สำหรับอนาคต อย่างเดียวต้านคือวางแผน อันนี้ได้ ก๋านวางแผนก็อยู่กับสตินั่นแหละ ฉะนั้นแล้วคนเฮานี่อย่างเนี่ย ตั๋วอยู่ไหนก็ใจ๋อยู่หั้น หื้อจ๋ำง่ายๆ อย่างเงี้ย ญาติโยม ส่วนนักแล้วตั๋วอยู่ไหนใจ๋บ่อยู่ตวยอะ ถ้าเปรียบเทียบใจ๋นี่นะ โอ้ มันซุกซน มันฮ้ายนะ เปรียบเทียบใจ๋นี่เหมือนนั้น เหมือนกู้สามีภรรยานะ ก๋ายกับใจ๋นี่นะ ใจ๋นี่เหมือนสามี ก๋ายเป๋นภรรยาเนาะ ถ้าเปรียบเทียบนอก มันบ่ใค่อยู่ตวยกั๋นนะ นอกใจ๋กั๋นดีนะ ถ้าเมื่อใดก็ต๋ามผัวเมียอยู่ตวยกั๋น คือใจ๋กับก๋ายมันอยู่ตวยกั๋นเนี่ย มันจะมีความสุข แต่เมื่อใดใจ๋กับก๋ายเนี่ยบ่ได้อยู่ตวยกั๋น มันจะมีความตุ๊กข์ บ่ว่าใจ๋นี่มันจะกึ๊ดไปนะ ใจ๋กับจิตเนี่ย อันเดียวกั๋นเนี่ยนะ มันกึ๊ดไปตางสิ่งตี้ผ่านมาแล้ว แล้วว่ากึ๊ดปรุงแต่งกังวลไปในอนาคต ความตุ๊กข์เหล่านี้ก็จะเกิดขึ้นนะ แก่ตั๋วเฮา เหมือนกับตี้เฮาเป๋นอยู่ทุกๆ วันเนี่ย และถ้าเฮากึ๊ดในสิ่งตี้ม่วน มันก็มีความสุขยิ้มแย้มแจ่มใส แต่ถ้ากึ๊ดสิ่งตี้บ่ม่วนกังวลใจ๋ก็จะเป๋นตุ๊กข์นะ ความสุขยกตั๋วอย่างเช่นว่า โอ้ กึ๊ดปรุงแต่งไปในอนาคตเนาะ วาดฝันว่าเฮาจะต้องได้ลำไยราคาแปง ปี๋นี้บ่ลางว่าได้ปอกเงินแสนหลายแสนอยู่พ่องอะเนาะ โอ้ ลำไยออกนักแต๊ รอลุ้นราคา แต่เป๋นไปได้ว่าราคาจะแปง เพราะหันท่าไผก็บ่ติดหั้นเนี่ย ปี๋นี้ปรากฏการณ์เอลนีโญ ว่าอี้ลอ ตี้ไหนก็บ่ปอกใค่ติดนะ เฮาได้ปอกเงินหมื่น เงินแสน เงินล้านแน่นอนเนี่ยนะ อันนี้ปรุงแต่งไป พอเถิงเวลาแต๊นะ ปรากฏว่าโจคฮ้ายหน่อย เกิดเหตุการณ์ล้มหลวงก็ดี หายไปก็ดี หรือว่าผลผลิตมีก็แต๊งนะ แต่สุดท้ายแล้วราคามันบ่นัก อย่างเงี้ย ก็อาจจะเป๋นเหตุเป๋นปัจจัยหื้อเกิดความตุ๊กข์ขึ้นมาได้ อันนี้ก็คือปรุงแต่งไป ปรุงแต่งในความบ่ชอบใจ๋นะ บ่ชอบใจ๋ก็เป๋นเหตุปัจจัยหื้อเกิดความตุ๊กข์ขึ้นมา ปรุงแต่งหื้อเกิดความลุ่มหลงเนาะ ในอารมณ์ต่างๆ เกิดความกลัวนะ เกิดความกลัว เกิดความวิตกกังวลเหล่านี้ ก็ล้วนแล้วแต่เป๋นเหตุปัจจัยหื้อเกิดความตุ๊กข์ เฮาลองย้ายเอาความฮู้สึกเหล่านั้นเนี่ย มาอยู่กับร่างก๋ายของเฮา หื้อฮู้ก๋าย หื้อฮู้จิต กำว่าฮู้ก๋ายก็คือเอามาอยู่ตี้ลมหายใจ๋ตี้อาตมาเกยบอกนะ ก๋ำหนดลมหายใจ๋อยู่ตี้นี่มันเป๋นปัจจุบัน ถ้าฮู้จิตก็คือสังเกตอะ เฮาลองสังเกตตี้อาตมาอู้ตะกี้อะ ละโยมแวบออกไปกี่เตื้อ จิตมันกึ๊ดไปหรือว่ามันลืมคิงไปก่อเนาะ โยมลืมคิงไปเนี่ยมีก่อ บางคนบอก เออ บ่กึ๊ดไปไหนหรอ อยู่กับตั๋วเก่าเนี่ยนะ แต่อาตมาก็ต้องถามแหมกำว่าบ่กึ๊ดก็แต๊ ละโยมลืมคิงอะมีก่อ ตี้ฟังธรรมเนี่ย เอาแต๊ๆ แล้วตะกี้ ถ้าบ่มีนี่แสดงว่าสมาธิโยมดีมากๆ อันนี้ชื่นชมเน่อ อนุโมทนา แต่ถ้าใผตี้กึ๊ดไปนะ กึ๊ดไปเรื่องนั้นเรื่องนี้ อันเนี้ยเป๋นเรื่องปกติธรรมดา หรือบางครั้งก็บ่ได้ตั้งใจ๋กึ๊ด มันลืมคิงไป แล้วมันก็ไปกึ๊ดคนเดียวมัน แล้วเผื่อฮู้คิงบางกำ โอ้ จักเมินเหมือนกั๋น เผื่อจะมาฟังธรรม กึ๊ดไปอย่างว่าเรื่องสะปะอย่าง อย่างเงี้ย ก็เป๋นปกติธรรมชาติของเฮา หรือกึ๊ดไปกำเดียวน้อยเดียวบ่ดาย แวบไปบ่เมิน ก็เดี๋ยวก็ปิ๊กมาละ มาฮู้คิงตั๋วเก่า ก๋านตี้เฮาลืมคิงน่ะ คือสติมันขาดไปโยม ก๋านตี้เฮาฮู้คิงมาน่ะ สติมันเกิดขึ้น สติก็บ่ใจ้ของเฮาอะญาติโยม แต่เฮาเอามาใจ๊น้อย เอามาใจ๊น้อยมันมีคุณประโยชน์นัก ส่วนพระอรหันตานี่เปิ้นเอามาใจ๊ 100 เปอร์เซ็นต์ ทีนี้สติเนี่ย สตินี่เปิ้นหื้อเอามาใจ๊หมั่นๆ เฮาจะได้อยู่กับปัจจุบันนะ ถ้าเมื่อใดตี้เฮานั่งแล้วเฮาลืมคิงไปเนี่ยมันกึ๊ดไปหรอ กึ๊ดไปเรื่องอื่นสะปะอย่าง และกี่ครั้งล่ะ เวลาเฮานั่งฟังธรรมเนี่ยญาติโยม เฮาหลุดไปหรือว่าลืมคิงไปกี่เตื้อ นั้นนะฮะ ต๋อนตี้เฮาลืมคิงนะ เฮาก็ เปิ้นว่าหื้อต๋อนลืมก็หื้อเฮาฮู้ละว่า เออ เฮาลืม เฮาก็เริ่มมาอยู่กับปัจจุบันฟังธรรมใหม่เนาะ ทีนี้พอเฮามาอยู่กับก๋านฟัง เฮาก็อยู่กับตังหูแม่นก่อ แล้วก็เมื่อเฮาบ่ได้เยียะหยัง เปิ้นก็แนะนำหื้อเฮาอยู่กับลมหายใจ๋ อยู่กับลมหายใจ๋เข้าหายใจ๋ออก ตี้นี่มันก็จะระงับยับยั้งสิ่งต่างๆ บ่หื้อฟุ้งซ่านไป เมื่อเฮานั่งอยู่เนี่ย จิตใจ๋มันก็เกิดกุศลผลบุญอันมหาศาล หลั่งไหลลงสู่จิตใจ๋ กุศลตังหลาย บุญตังหลายเนี่ยจะหลั่งไหลสู่จิตสู่ใจ๋ของเฮา โดยก๋านตี้เฮานั้นมีสติอยู่กับลมหายใจ๋เข้าหายใจ๋ออก เรียกว่าอานาปานสติ หรือบางครั้งนะ เมื่อเฮานั่งไปนั่งไป สังเกตใจ๋มันพยายามมีสติอยู่กับจิตเนี่ย พอจิตใจ๋มันดับหาย มันลืมคิง มันไปตี้ไหน มันแวบ มันไปอยู่ตางใดเนี่ย หื้อเฮาฮู้เต้าตันมัน บางครั้งความโขดเนี่ย ยกตั๋วอย่างง่ายๆ ความโขดมันหันชัดเนาะ เวลาความโขดมันเกิดขึ้นในใจ๋เนี่ย ถ้าเฮาบ่ฮู้ตั๋วเก่าเนี่ย เฮาจะฮ้อนไปต๋ามตั๋ว ใจ๊กำอู้กำด่าอย่างนั้นน่ะ ประทุษร้ายผู้อื่น แต่ว่าจิตใจ๋นั้นมันไปปรุงแต่งละ มันเผา มันไหม้ตั๋วเก่า ถ้าเมื่อเฮาบ่อยากเผาอยากไหม้ตั๋วเก่า เฮาก็ก้อยๆ ฝึกจิตฝึกใจ๋ เอาก๋ายนี้ เอาจิตเนี่ยนะ ฝึกฝนหื้อมันอยู่กับก๋ายของเฮา แล้วก็ก๋านตี้เฮาใจ๊สติผ่อนะ ใจ๊สติผ่อจิต สตินี่แหละจะเป๋นตั๋วฮู้ ถ้าเฮาพัฒนาขึ้นไปเรื่อยๆ ฝึกตั๋วฮู้ คือสติตั๋วเนี้ย ไปฮู้อารมณ์ ฮู้อารมณ์เนี่ย จิตนะ มันไปเสวยอารมณ์ใด ไปเสวยอารมณ์โขด เฮาก็จะฮู้ในอารมณ์โขด อ๋อ ต๋อนนี้เฮากำลังโขดอยู่นะ พอเฮาฮู้อย่างเอี้ย มันจะตัดละ ความโขดมันก็บ่กำเริบสืบสาน ต่อหื้อว่าความโขดมันเกิดขึ้นนะ นักแล้ว มันก็จะก้อยระงับยับยั้ง บ่ออกไปตางก๋ายตางวาจา บ่ไปด่าไปทอไปว่าหื้อใผ บ่ไปประทุษร้าย เอามีดเอามุยเอาปืนเอาพร้า ไปบุบหูตีต๋า จิรันฟันแตง ยิงฆ่าใผ อันนี้เพราะว่าเฮามีสติอยู่ คอยกำกับฝึกฝนอบรม ถ้าเฮาเอาสติไปฮู้สิ่งไหน ฝึกไปหมั่นๆ เข้า หมั่นๆ เข้า มันจะก๋ายเป๋นสติปัฏฐานตี้มั่นคงนะ แล้วก็จะเป๋นตั๋วฮู้ เป๋นตั๋วฮู้ แล้วก็เมื่อใดก็ต๋ามตี้เฮากึ๊ดนะ กำกึ๊ดอันน่ะ เปิ้นฮ้องตั๋วถูกฮู้ ตั๋วถูกฮู้ก็คือความกึ๊ด ก๋านตี้เฮากึ๊ดเรื่องอะหยังอยู่นะ เฮาเอาสติเข้าไปฮู้ อ๋อ เฮากึ๊ดเรื่องนี้เนาะ นะ เฮาก็วางลง เฮากึ๊ดเรื่องความโลภใค่ได้ตั๋วนั้น ผ่อความใค่ได้ แล้วจิตใจ๋มันเป๋นอย่างใด ความอยากเนี่ย ยกตั๋วอย่างว่าเฮาใค่ไปหั้นใค่ไปเนี่ย ก่อนตี้เฮาจะใค่ไปเนี่ย เฮามากึ๊ดผ่อใจ๋เฮาเล่นๆ ผ่อแล้วว่า เอ๊ะ บ่าเดี่ยวนี้มันใค่ไปนะ มันใค่ไปอย่างใดนะ ผ่อใจ๋มันดิ้นไปดิ้นมา มันตึงทนอยู่สภาพเดิมบ่ได้ อันนี้ด้วยอำนาจของโลภะ ด้วยอำนาจของความอยาก เป๋นเหตุปัจจัย ใค่ได้สิ่งใดก็ผ่อใจ๋เหียกำก่อนเนาะ ใค่ว่าสิ่งใดก็ผ่อใจ๋เหียก่อน ใค่กึ๊ดสิ่งใดก็ผ่อใจ๋เหียก่อนว่า เอ๊ะ ผ่อไปแล้วนี่มันเกิดความอยากอะหยัง ผ่อไปแล้วมันเกิดอารมณ์อะหยังตี้มันจะโขดจะเกลียดนะ เฮาฮู้ตัน ผ่อไปแล้วมันจะเกิดความวิตกกังวลอะหยังเกิดขึ้นนะ หื้อเฮาอยู่กับก๋านผ่อนะ ผ่ออารมณ์ใจ๋ ตั๋วตี้ถูกฮู้นั่นก็คืออารมณ์ความโลภ ความโขด ความหลงตี้มันเกิดขึ้น จิตใจ๋มันเกิดอะหยังขึ้น เฮาก็พิจารณาต๋ามนั้น แล้วก็วางมันลง ตัดมันออกไป ต่อไปจิตใจ๋มันจะเกิดความเข้มแข็ง จากคนตี้อยู่ตี้ไหนก็กั๋วไปหมดเนี่ย เพราะว่าจิตใจ๋มันลืมคิง แล้วก็จิตใจ๋มันแอ่วไป บ่เอาสติมาอยู่ มาอยู่กับร่างก๋าย บ่เอาสติไปฮู้จิตฮู้ใจ๋ตั๋วเก่า ถ้าคนเฮานั้นเอาสติไปอยู่กับร่างก๋าย เอาสติไปอยู่กับจิต ฮู้ก๋ายฮู้จิตตั๋วเยียะ สองอย่างเนี่ย เฮาก็จะบ่มีความตุ๊กข์ใดๆ เลยล่ะญาติโยม นี่เพราะว่าคนเฮามันกึ๊ดนะ เมื่อเฮากึ๊ด เฮาถึงเป๋นตุ๊กข์ เฮาบ่กึ๊ด เฮาหมด เป๋นเหตุปัจจัยหมดความกึ๊ดเนี่ย กำกึ๊ดสิ่งเหล่านี้เนี่ย เฮาก็จะหมดตุ๊กข์ แต่บ่ได้หมายถึงว่า เหมือนเปิ้นว่ากำบ่าเก่าว่าคนบ่มีกำกึ๊ด อันนั้นมันคนละเรื่องนะ คนบ่มีกำกึ๊ด ความหมายของเปิ้นคือบ่มีสติปัญญา พิจารณาว่าอันใดก็ต๋าม ดีกาบ่ดีกา มีประโยชน์บ่มีประโยชน์ อี้เนาะ ยกตั๋วอย่างนะ มันไปลักไปแมดไปจกของเปิ้น แต่เปิ้นยับได้ เปิ้นเอาเข้าคุกเข้าคอก อันนี้เปิ้นฮ้องว่าบ่มีกำกึ๊ด อี้นะ ถ้ามันกึ๊ดดี สลิดดี มันก็ไปเยียะอั้นนะ อันเนี้ยเป๋นต้น แต่กำว่าบ่กึ๊ดของอาตมาในตี้นี้คือ มีสติอยู่ตลอด แล้วบ่ปล่อยหื้อจิตใจ๋นั้นมันกึ๊ดไปคนเดียวเรื่อยเปื่อย หรือว่ากึ๊ดไปในตางตี้บ่ดี เช่น ความโลภ ความโกรธ ความหลงต่างๆ ถ้ามันจะกึ๊ดก็โดยตั๋วของมันคนเดียวก็ฮู้ตันมันอยู่ อ๋อ นั่นน่ะ นั่นน่ะ พอใจ๋เฮามันกึ๊ดนั่นน่ะ ฮะ มันไปตี้หั้นเนาะ อ๋อ มันเป๋นอย่างอี้เนาะ บางคนนั้นเก่งเถิงขั้นตี้ว่าผ่อไปผ่อมาแล้ว จิตใจ๋มันก่ำลังจะโขด มันขึ้นมามึก มึก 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 มันหันเลยละ โอ้ หันจิตนี่มันโขดขึ้นมามึก มึก มึกขึ้นมาละ แล้วก็ตัดมันออกไปได้ อันนี้นี่ โอ้ พระพุทธเจ้านี่สรรเสริญเนาะ ญาติโยม เป๋นบุญใหญ่มหาศาลยิ่ง ยิ่งกว่าก๋านสร้างปราสาทเจ็ดจั๊นเก้าจั๊น ยิ่งกว่าสิ่งใดเลย โดยก๋านตี้เฮาเจริญสติ หื้อหัน หื้อฮู้ในสิ่งตี้มันเกิดขึ้นนะ บ่ว่าความโลภ ความโขด ความหลง เวลาใจ๋มันนั่งอยู่เนี่ย มันเกิดความกั๋ว อย่างเอาตั๋วอย่างว่า เฮาลองนั่งคนเดียว ตี้เปลี่ยวๆ หรือว่าตี้มืดๆ นะ แล้วก็บ่มีเสียงเนี่ย เฮาจะกั๋ว อย่างญาติโยม เขาจะกั๋วผี เวลาไปตี้ไหน ไปป่าเห้วป่าจ๊าเนาะ เฮาบ่ไปคนเดียวหรอก ขนาดเมื่อวันนี่เฮายังบ่ไปนะ บ่ใค่ไป ถ้าบ่มีก๋านมีงาน งานศพ งานซาก หรือเดินผ่าน ยิ่งเป๋นป่าเห้วป่าจ๊าสมัยแต่ก่อนญาติโยมเนี่ย โอ้ เปิ้นถือกั๋นเนาะ เปิ้นถือกั๋น เปิ้นบ่เผี้ยวป่าเห้วป่าจ๊า สมัยแต่ก่อน ถือกั๋นว่าถ้าเผี้ยวป่าเห้วป่าจ๊าแล้วมันหมดใสเป่งวะแล้ว มันจะเป๋นก๋านต้อนฮับดวงวิญญาณ หรือว่าผีสางจะเกิดขึ้น คนจะต๋ายกั๋นนี่นะ อันนี้เป๋นความเจื้อ อันนี้อาตมาอู้หื้อฟังไว้ก่อนว่ามันเป๋นความเจื้อ เปิ้นก็เลยบ่พัฒนา บ่เผี้ยวพัดปัดกวาดป่าเห้วป่าจ๊า ซึ่งต่างไปจากสมัยปัจจุบัน ป่าเห้วป่าจ๊าปัจจุบันเนี่ย โอ้ จะหาคำว่าความน่ากลัวเนี่ย มันตึงบ่ แทบจะบ่มีละเนาะ เพราะว่าอะหยังมันก็เรียบร้อยดีเนี่ย ศพเวลาเปิ้นเอาไปเผาไปเสีย เปิ้นก็บ่ได้เผาตี้ก๋องฟอนละ เอาขึ้นเมรุเหียอะ ล้างบ่ล้างขี้เถ้าอะหยังต่างๆ ก็ตกอยู่ตังปื๊น เปิ้นก็มีประตู๋ห้อมล้อม มีอะหยังมิดชิดหมดนะ ก็บ่ได้หันนะ สมัยแต่ก่อนมันน่ากลัวแต๊ลอ เวลาเปิ้นเอาศพไปป่าเห้วป่าจ๊า เวลาเผา สัปเหร่อเผาบ่ระมัดระวังหื้อดี ป่อยละไว้ เตื้อหมามันก็กาบมือกาบหยังพ่องนี่เนาะ สักลางเตื้อก็เผาไหม้ไปตึงหมด ก็หันขี้เถ้าหันกระดูกอยู่ เฮาก็กั๋วกั๋นนะ เปิ้นก็ ยุคแต่ก่อนนี่ไฟฟ้ามันก็บ่มีเนาะ เปิ้นใจ๊ต๋ามโกมต๋ามตะเกียงเจ้าพายุกา ใจ๊แค่ใจ๊ไฟ ยุคนั้นสมัยนั้นนี่เป๋นเรื่องตี้น่ากลัวแต๊ แต่บ่าเดี่ยวเนาะ ป่าเห้วป่าจ๊าเอาไว้หยัง เอาไว้เป๋นตี้เตะหน่วยต้อ เตะบอลละอ่อนเหียอะ ค่ำมามันตึงเปิดสปอตไลท์แล้วลอ เตะบอลเออกั๋น ใผจะไปเจื้อแต๊ ว่ายุคนึ่งสมัยนึ่งเนี่ย โอ้ คนนี่กั๋วกั๋นว่าจะต๋าย ตึงบ่กล้าเข้าป่าเห้วป่าจ๊า อาตมาเป๋นละอ่อนนี่ ป่าเห้วป่าจ๊าบ้านอาตมาเนี่ย โอ้ มันเป๋นก้าต้นยูคาลิปตัสนะ ใบมันตกอะญาติโยม แล้วบางตี้ก็มีไม้สัก ยามหน้าแล้งใบไม้สักมันตก มันเมินไหนเฮาจะก๋ายไป พอก๋ายไป ไปตังไฮ่ตังสวนเนาะ มันเป๋นตางผ่าน ซึ่งเป๋นตางลัด พอผ่านเมื่อใดก็ขนคิงลุกกั๋วกั๋นนะ เตื้อก็มีนก มีหยังพ่อง มีน้ำเหมือง น้ำเหมืองไหลนะ น้ำเหมืองน้อยๆ แล้วก็มันฮ่ม มันเย็น เวลาเฮาเดินผ่านไป ยิ่งไปย่ำใส่น้ำเหมือง มันเย็นแล้วยิ่งน่ากลัวเข้าไปใหญ่เนาะ แล้วก็มีนกฮ้องตวยนะ แล้วสมัยนั้น แต่ก่อนมันนกนะ ป้อเฮ้ยนั่นเนาะ ป้อเฮ้ย ป้อเฮ้ย มันดังนั่นนะ โอ้ มันดักหูเย็นใจ๋ มันวิเวกวังเวงน่ากลัวขนาดเป๋นมื้อวัน แต่เฮายังกั๋วนะ ป่าเห้วสมัยก่อนนะ บ่าเดี่ยวนี้มันต้องไปถามหามันนะ มันต้องนก มันต้องหนูหยังสักอย่าง มันตึงเปิดสปอตไลท์เล่น บ่ มื่อเจ๊าก็ยังปากั๋นไปวิ่งออกก๋ำลังก๋าย บางตี้บางแห่งก็มีเป๋นศูนย์ออกก๋ำลังก๋ายใก้หั้นก็มี เปิดไฟกั๋นเหียก็ออกก๋ำลังก๋ายปั่นจักรยานกับตี้เนาะ หรือเดินแวดนั่นก็มีอะ มันก็บ่เป๋นตี้น่ากลัวไปเหมือนสมัยก่อนไปหั้นละนะ ฉะนั้นถ้าหากว่าเฮาสังเกตเนาะ ตี้ไหนก็ต๋ามตี้มันเงียบ แล้วก็มันดัก มันมืดนะ เฮาจะเกิดความกั๋วหวั่นไหวเกิดขึ้น เฮาจะเกิดความฮู้สึกบ่ปลอดภัย อารมณ์ตี้วิตกกังวลนั้นนะ มันเป๋นอารมณ์โมหะ ญาติโยม ตั๋วเนี้ยเปิ้นฮ้องว่าโมหะ เพราะเฮาเกิดความฟุ้ง จิตใจ๋มันบ่ต้อม มันกึ๊ดละ อันเนี้ยโยมจะหันชัดเจนตี้สุด เวลาจะกำหนดหันใจ๋ว่า เอ๊ะ ไอ้ตี้เปิ้นว่าโมหะเนี่ยนะ ตุ๊เจ้า มันเป๋นอย่างใด อ่ะ ตั๋วเนี้ย นี่คือโมหะ แม้แต่โยมอยู่ตี้ไหนก็ต๋าม เกิดความวิตกกังวล เกิดความกั๋วขึ้นมาเนี่ย บ่ว่าจะกั๋วโจรคนฮ้ายก็ดี บ่ว่าจะกั๋วสิ่งสัตว์ สิงสาราสัตว์ต่างๆ กั๋วงู กั๋วแมลง กั๋วอะหยังก็แล้วแต่อะ กั๋วคนมันจะมาทำร้าย หรือว่ากั๋วสิ่งนั้นสิ่งนี้ กั๋วผีสางนางไม้ กั๋วสัพพะอย่างนะ กั๋วสิ่งตี้ต๋าบ่หันอย่างเงี้ย ล้วนแล้วแต่เป๋นโมหะความหลงทั้งสิ้น ความกั๋วนี่นะ จ๋ำไว้นะโยม เป๋นโมหะความลุ่มหลงทั้งสิ้นนะ แล้วโมหะจะหายไปทันทีทันใดเมื่อเฮามีสติ จะถูกตัดขาดไปได้ด้วยปัญญา หันความเกิด หันความดับเกิดขึ้น อ๋อ ตะกี้เฮายังกั๋วอยู่ แต่พอเวลาเปิดไฟปุ๊บ เออ บ่หันมีหยังสักอย่างเลย เออ พอต๋าหันแล้ว อ๋อ บ่มีหยังอย่างอื่น แล้วก็เป๋นปกติอยู่ พอเฮาฮู้เฮาหันหมด มันก็เหมือนปัญญาตี้แจ้งสว่างทำลายโมหะความหลงไปเนี่ยนะ ด้วยก๋านตี้เฮามีปัญญา เหมือนแสงสว่างตี้หันหมดเนี่ย เปิ้นฮ้องว่าปัญญาเนี่ยมันจะสว่างไสวได้ มันก็ทำลายความมืดมนอนธการอย่างโมหะไปได้เนาะ ฉะนั้นเมื่อใดตี้จิตใจ๋มันกึ๊ดนะ เฮาก็เอาสติเข้าไปกำหนดฮู้มัน ฝึกจิตฝึกใจ๋มันหื้อดีนะ สติน่ะจะเป๋นตั๋วฮู้ แล้วก็จิตใจ๋ตี้มันมีอารมณ์ความโกรธ ความโลภ ความหลงต่างๆ เนี่ย อันมันจะเป๋นตั๋วถูกฮู้ ตั๋วถูกฮู้ แล้วก็บ่ว่าตั๋วฮู้ ตั๋วถูกฮู้ จิตใจ๋ หรือความโกรธ ความเกลียด ความหลง หรือสิ่งต่างๆ ก็บ่ใจ้เฮา บ่ใจ้ตั๋วตนของเฮาทั้งนั้น เป๋นไปต๋ามเหตุต๋ามปัจจัย มันเกิดขึ้นแล้วมันก็ดับไป เปิ้นบ่หื้อยึดมั่นถือมั่น เปิ้นว่านะ ฝึกใจ๋ของเฮาเนี่ยหื้อมันดี แล้วก็จะไปยึดมั่นถือมั่นยินดีปอใจ๋กับมัน ผ่อนคลายลงเนาะ เพราะว่าเฮาก็อายุนักกั๋น คนตี้ฟังธรรมอยู่ปัจจุบันบ่าเดี่ยวเนี่ย ก็ล้วนแล้วแต่มีอายุกั๋นทั้งนั้น ส่วนคนหนุ่มคนก่ำจะมาฟังอย่างนี้เนี่ยเขาบ่ฟังละเนาะ ลูกหลานเขาสนใจ๋มือถืออย่างเดียว เออ ถ้าอู้เถิงมือถือละโยมเนาะ แล้วหลายคนบอกว่า เออ หันแต่ละคนเนี่ยก๋ำมือถือนะ ใผก็มีมือถือกั๋นเหียหมดอะ น้อยคนนักจะบ่มีมือถือ ญาติโยมตังหลาย ยุคสมัยบ่าเดี่ยวเนี่ย และในมือถือเฮาก็ฮู้อยู่ว่ามันเป๋นอะหยังเนาะ คนบางคนบ่ออกบ้านบ่ออกจอง ป้อกับแม่มานั่งใก้กั๋น มันยังบ่อู้กั๋นเลย เอามือถือแยงหน้าตั๋วเก่า เป๋นแว่นเป๋นกระจก ยิ่งลูกยิ่งแล้วเนาะ ลูกเต้านะ ลูกเต้าก็ต่างคนต่างนั่ง แล้วก็ตั๋วใผตั๋วมัน ตึงบ่อู้กั๋น ผ่อกับมือถือ เฮาก็หลุดเข้าไปอยู่ในมือถือหั้นน่ะเนาะ เฮาบ่ได้อยู่กับปัจจุบัน ทีนี้เฮาหลุดเข้าไปเนี่ย เฮาจะใดเฮาก็ต้องมีสติประคับประคองว่าบ่าเดี่ยวเนี้ยเฮาอยู่กับมือถืออยู่นะ ไปผ่ออย่างในหั้นพ่อง ผ่อหนังผ่อละครกา ก็เกิดความเพลินในอารมณ์เหล่านั้น ไปแอ่วผ่อว่าในหั้นมีกาดมีลีเปิ้นขายหยังพ่อง ก็เกิดความเพลิน แต่ถ้าเฮาเลื่อนไปผ่อธรรมะ ไปฟังธรรมะ อันนี้จะเพิ่มพูนสติปัญญาของเฮา ตัดความเพลินตั๋วนั้น แต่ว่าหื้อเฮามีสติในก๋านฟัง ก็จะเกิดปัญญาขึ้นได้อย่างเนี้ยเป๋นต้น ดังนั้นในมือถือนั้นก็ ถ้าเฮาจะเสพข้องสิ่งใดนะ เฮาก็เลือกเอาสิ่งตี้มันเป๋นของดีนะ เพราะว่ามันมีหลายสิ่งหลายอย่างอยู่ในหั้น ตึงของดีของบ่ดีเนาะ เหตุก๋ารณ์ตี้เล่าเถิง หรืออู้จ๋า หรือเรื่องราวอย่างต่างๆ มันมีในหั้นหมดสะปะอย่างตี้เฮาจะเลือกผ่อเลือกเข้าใจ๋ บางครั้งเนี่ย มันเป๋นแหล่งรวมของกิเลสตี้นักพอสมควรเลยทีเดียวละ ทุกอย่างยังมีข่าวอย่างเกิดขึ้นเนี่ยเนาะ ล่าสุดก็จะมีเรื่องนั้นเรื่องนี้เกิดขึ้นมา บางคนก็ชอบเรื่องก๋านเมือง บางคนก็ชอบเรื่องเศรษฐกิจ บางคนก็ชอบเรื่องของสังคมตี้ความเป๋นไป พอเวลาเข้าไปอู้กั๋นเนี่ย สักกำนึ่ง เกิดมีโพสต์ใดโพสต์ขึ้นมาแล้วสักกำนึ่ง ตี้เปิ้นฮ้องว่าเม้น คือไปแสดงความคิดเห็นนั่นน่ะ มันก็จะมาด่าหัวกั๋นละ ละด่ากั๋นก็ด่าเจ็บ ด่าแฮง ด่าไหม้ ด่าแผวผกุลมุลละ ด่าแผวโคตรเหง้าสักราช ด่าเป๋นสัตว์เป๋นสิ่ง โอ้ อารมณ์โทสะเกิดขึ้น ด่ากั๋นแล้วอารมณ์โทสะเกิดขึ้น แล้วก็บ่ยอมกั๋นเนี่ย ก็เป๋นเหตุปัจจัยฝึกฝนจิตฝึกฝนใจ๋นั้นหื้อเกิดความเร่าร้อน หื้อเกิดความอยาก หื้อเกิดกิเลสเกิดขึ้น ฉะนั้นก็ต้องระมัดระวังนะ ก๋านตี้เฮาได้อยู่กับสิ่งเหล่านี้ก็ต้องมีสติอยู่เหมือนกั๋น เพราะโลกแห่งความเป๋นจริงคืออะหยัง ก็คือก๋านตี้เฮาปิดโทรศัพท์ หรือว่ายกเลิกในก๋านตี้จะผ่อมันเป๋นครั้งๆ นั่นน่ะ แล้วเฮามาอยู่กับปัจจุบันเนี่ย อันเนี้ยคือปัจจุบันของเฮานะ ถ้าเมื่อใดก็ต๋ามตี้เฮาหลุดไปอยู่กับมือถือ ไปกิ๋นข้าวแล้วเนี่ยนะ มันตึงฟังละ นั่งอยู่หน้ามือถือหน้าจอคอมหั้นน่ะ สมัยแต่ก่อนเนี่ย โอ้ เปิ้นฮ้องกำสองกำ คนเฒ่าฮ้องแล้วก็ ถ้าบ่ลุกเตื้อเนี่ย ถ้าบ่โดนไม้แส้เปิ้นก็กิ๋นข้าว เปิ้นตึงบ่ฮ้องละ ก็เดี๋ยวเปิ้นเหลือกายถ้วยไว้ละ เอาจ๊อนกายถ้วยไว้ อ่ะ เป๋นตามันบ่สนใจ๋ ก็เนี่ยมันตึงบ่ได้กิ๋น เอาฝึกสอนมัน พอแหมเตื้อมาเปิ้นฮ้องกำเดียวนะ มันตึงผะเลิดผะลาดไปละ กั๋วบ่ได้กิ๋นข้าว บ่าเดี่ยวนี้มันบ่อั้นเน่อ ญาติโยมตังหลาย นั่งอยู่หน้าจอคอม ลูกหลานของเฮาอยู่เนี่ย เฮาขี้คร้าน บ่ต้องเยียะกิ๋นหยังละ อ่ะ ยกโทรศัพท์มือถือขึ้น สั่งแกร็บ สั่งฟู้ดแพนด้า สั่งฟู้ดลำ อะหยังก็แล้วแต่อะ สั่งแกร็บมา มันก็มาส่งอันนี้ เอามาส่งก็ อ่ะ อยากกิ๋นอะหยัง อยากกิ๋นเป๊ปซี่ อยากกิ๋นพิซซ่า นะ อยากกิ๋นอาหารนั้นอาหารนี้ อยากกิ๋นแก๋ง ก็เดี๋ยวมันไปซื้อหื้อ มีคนไปซื้อหื้อ คะแนนว่า เออ จ่ายตังค์หื้อมัน ดีเปิ้นบ่มาเตหื้อ เอาใส่ถ้วยหื้อเฮาแหมกะ ดีเปิ้นบ่ป้อนแหมกำนึ่งนะ โอ้ย ชีวิตบ่าเดี่ยวเนี่ย คนเฮานี่มันเป๋นไปเถิงขนาดนั้นเนาะ สะดวกสบายอยู่หน้าจอคอมเนี่ยนะ อ่ะ ถ้าเปิ้นเยียะก๋านอยู่หน้าจอคอมนี่ เออ ว่าไปอย่างกะ อันนี้นี่เป๋นประโยชน์ อันนี้นี่ถูกต้องดีงาม แต่ถ้าอยู่หน้าจอคอมแล้วก็หนัวกระเต็กคอมเล่นอยู่หั้นน่ะ บ่เป๋นประโยชน์จะนะอันใด อันนี้ก็บ่เข้าท่า อาตมาว่ามันเล่นได้เนาะ ผ่อได้อยู่ได้ แต่จะไปอยู่กับมันจ๋นเฮาลืมปัจจุบันอารมณ์ไปเนาะ เฮาต้องอยู่กับมัน จ้างอยู่จ้างอาศัย จะไปหื้อมันเป๋นนายเฮา เฮาจะต้องเป๋นเจ้านายของมัน คือควบคุมดูแลมันได้ เมื่อยามตี้เถิงเวลาอันสมควร สมัยแต่ก่อนเนี่ย เวลาเฮาผ่อทีวีเนี่ย เฮาควบคุมบ่ได้หรอก ญาติโยมตังหลาย เตื้อก่ำลังผ่อดาวพระศุกร์ว่าจัดม่วนเนี่ย มันก็ ดาวพระศุกร์ออกต๋อนแรก พอกระเดียวสักกำนึ่งตัดเป๋นโฆษณา เอ้ย เฮายังใจ๋ขึ้นอยู่ โฆษณาไปหั้นแล้ว จั้งมัน จั้งมันนะ เนี่ย เปิ้นตัดความสนใจ๋เหล่านั้นน่ะ ตี้จริงเปิ้นตั้งใจ๋หื้อไปผ่อโฆษณา ตั้งใจ๋หื้อไปผ่อสิ่งตี้เปิ้นจะสื่อหื้อเฮา เฮาไปซื้อของของเปิ้นน่ะเนาะ หรือจะฮ้องว่าสปอนเซอร์สนับสนุนละครหนังหมู่เนี้ยนะ พอสักกำนึ่งก็ปิ๊กมา ปิ๊กมาก็ใจ๋ดีอันนี้ เฮาสังเกตก็เวลาเฮาผ่อแล้วปุ๊บเนี่ยมันตัด อันนั้นเฮาควบคุมบ่ได้ แต่สมัยบ่าเดี่ยวเนี่ย โอ้ อันนี้เนี่ยเฮาควบคุมได้นะ เฮาจะผ่อเวลาไหนเมื่อใดได้หมด จะตื่นมากี่โมงย้อนผ่อก็ยังได้ ก็เลยทำหื้อเฮาเนี่ยควบคุมสิ่งเหล่านี้บ่ได้ต๋ามความอยากของจิตใจ๋ ถ้าเฮาบ่มีสติ บ่ฝึกสตินะญาติโยม เฮาก็จะมีแต่ความยินดีปอใจ๋ ใค่ได้หยังก็ใค่ได้นัก โขดหยังก็โขดนัก เกรงกลัวหยัง หลงหยังไปก็หลงไปนัก บ่ใค่มีสติ บ่ใค่มีปัญญาพิจารณาว่าสิ่งนี้เป๋นประโยชน์ สิ่งนี้เป๋นโต้ษ คนสมัยบ่าเดี่ยวก็เลยใจ๋ฮ้อนกั๋น ใค่ได้หยังก็ใค่ได้โวยๆ นะ บ่ฮู้จักกำว่ากึ๊ดว่า เออ จะต้องรอก่อนนะ จะต้องระงับยับยั้งใจ๋ กึ๊ดเหียก่อนตี้จะไปด่าใผนะ ผ่อลอเปิ้นมีวัยวุฒิก่อคนเฒ่ากา เปิ้นเป๋นใผแต๊ พอร้องว่าด่าออกไปแล้วเนี่ย มันจะมีผลดีผลเสียหยังพ่องเนี่ย บ่กึ๊ดละนะ มีอย่างเดียวก็คือว่าสนองตอบต่อความต้องก๋านตั๋วเก่า แม้ว่าผ่อหน้าผ่อต๋ากั๋นบ่ชอบใจ๋ ก็อาจจะเกิดเรื่องเกิดราวขึ้น บางครั้งก็แตนตี้จะเคารพกฎหมาย ก็เอากฎหมู่ เอาความชอบใจ๋ตั๋วเก่าเป๋นตี้ตั้งเหีย บ้านเมืองมันก็เลยเดือดฮ้อนวุ่นวายกั๋น เพราะว่าคนเฮามันบ่มีสติ บ่ได้ฝึกฝนก๋านใจ๊สติหื้อมันเป๋นประโยชน์จะนะเลย ญาติโยมตังหลาย ลู่หัวกั๋น บางเตื้อก็มีปัญหาเรื่องนั้นเรื่องนี้ ตบตี๋กั๋น แย่งคนฮักของฮักกั๋น เอาหนี้เอาสินหนีกั๋นไป บ่ใจ๊กั๋น เดือดร้อนวุ่นวาย ต้องปากั๋นเอามีด เอาพร้า เอาปืน จิรันฟันแตงเข่นฆ่าซึ่งกั๋นและกั๋น ก็ด้วยความตี้ว่าคนเฮานั้นขาดสติไป แล้วก็เป๋นเหตุเป๋นปัจจัยแหม บางครั้งก็เกรงกลัว ว่าคนคนนั้นเป๋นใผ คนคนนั้นมีอำนาจแค่ไหน คนคนนั้นมีเงินก่อ เงินเป๋นใหญ่ มันจ๋นบางคนนั้นฮู้สึกว่ามันบ่ยุติธรรมนะเนาะ สังคมปัจจุบันก็เลยบอกว่าคุกคอกมีไว้สำหรับคนจ๋น ว่าอย่างนั้นนะ อันนี้ฮู้กั๋นโดยทั่วไปในสื่อตี้สื่อกั๋นไปเนี่ย มันก็บ่เสมอไปก้า คนเฮาเนาะ บ่ใจ้ว่าคนจ๋นทำผิดแล้วจะต้องไปอยู่กับคุกกับคอก คนรวยมันก็มี คนเฮาอะ แต่เถิงอย่างใดก็ต๋าม ญาติโยมตังหลาย ถ้าหากว่าความบ่ยุติธรรมเกิดขึ้นนั้น ก็หื้อเฮากึ๊ดเหียอย่างว่ากฎหมายมันอาจจะบ่ยุติธรรม กฎหมายนะมันยุติธรรม แต่อยู่ตี้คนใจ๊เอาอี้ตะเนาะ ก็เลยอู้รวมๆ ว่ากฎหมายอาจจะบ่ยุติธรรม แต่กฎแห่งกรรมยุติธรรมเสมอ หื้อเฮาเนี่ยระลึกอี้เต๊อะ คนเฮาหนีกฎหมายได้ หนีกฎหมายบ้านเมือง จะด้วยอำนาจอันใดก็แล้วแต่ จะด้วยก๋านตี้เฮาเฉไฉอย่างใดก็แล้วแต่ สุดท้ายแล้วเฮาหนีบ่ป๊นคือกฎของกรรม กฎของกรรมเป๋นธรรมชาติอย่างนึ่งนะ เหมือนเฮาอยู่ตี้สูงเนี่ย พอเฮากระโดดแล้วเนี่ย เฮาก็ต้องตกลงมาสู่ตี้ต่ำ เหมือนน้ำตี้มันอยู่ตี้สูง เวลาเฮาหยาดน้ำลงมาเนี่ย ญาติโยม มันจะไหลขึ้นบนฟ้าเนี่ย มันบ่ไหล เป๋นไปบ่ได้ มันก็ต้องตกลงมาตี้แผ่นดิน หรือว่าของตี้เฮารองรับไว้นะ อันเนี้ยฉันใดกฎแห่งกรรมก็เหมือนกั๋น เวลาเฮาทำอันใดไว้แล้วเนี่ย ถ้าเฮาบ่มีสติ บ่ฝึกสติหื้อดีแล้วเนี่ย มันก็จะไหลไปต๋ามความอยากเหล่านั้น แล้วผลของมันก็จะเกิดขึ้น เป๋นกฎตี้จะต้องได้ฮับกั๋นทุกคน ฉะนั้นแล้วก็ต้องหื้อระมัดระวังเวลาใจ๊สื่อใจ๊หยังก็ต๋ามเนาะ เฮาก็จะไปเม้นด่าผู้อื่น จะไปเบียดเบียนผู้อื่น แสดงความคิดความหันตี้มันเป๋นเหตุปัจจัยหื้อผู้อื่นเดือดฮ้อนนะ เฮาจะบ่ไปเป๋นคนใจ๋ฮ้อน เป๋นคนใจ๋เวย มีสติฝึกฝนอบรมตั๋วเก่า หันฮ้ายหื้อหนี หันดีหื้อเข้า คนสมัยบ่าเดี่ยวนะ จิตใจ๋มันฮ้อน จะเยียะหยังเฮาหลีกเลี่ยงได้หื้อหลีกเลี่ยง ศรัทธาญาติโยมตังหลาย บางทีบ่กุ้มก้ากั๋น ผิดหัวกั๋นหน้อยเดียวบ่ได้ อาตมามาหันนั้นข่าวหั้นข่าวนึ่ง ไหนๆ ก็มาเถิงบ่าเดี่ยวก็อู้หื้อฟังนะว่า ขนาดคนเฒ่าคนแก่แล้วก็คนหนุ่มเนาะ ป้อจายหนุ่มคนนึ่ง วัยก๋างๆ คนเนี่ยประมาณ 40 ป๋ายๆ เนี่ย แล้วก็มีแม่ญิงคนเฒ่าคนเกือบ 70 เหมือนกั๋น ก็บ่ฮู้ว่าผิดหัวกั๋นด้วยสาเหตุอะหยัง ป้อจายหนุ่มนั่นก็เข้ามาก็มาลงไม้ลงมือเนาะ มาบุบมาตี๋หัวแม่ญิงนั่น แม่ญิงนั่นก็เอาภาชนะ เอาของหยังต่างๆ เนี่ยปกป้องตั๋วเก่า ถ้าบ่อั้นนี่ก็โดนนะ ก็โดนตบหน้าพ่องหยังพ่อง โอ้ เฮามาผ่อนี่ก็คนเฒ่าแต๊ๆ เนาะ ไปตบแผวคนเฒ่าเนี่ย โอ้ ต๋ายละ คนหนุ่มสมัยบ่าเดี่ยวมันบ่เคารพนับถือคนเฒ่าคนแก่เป๋นหยังกา สมัยก่อนนี่เปิ้นถือว่าเป๋นปูชนียบุคคล เป๋นผู้ตี้หันเดือนหันตะวัน อาบน้ำอุ่นน้ำฮ้อนมาก่อนตั๋วเนาะ สมัยบ่าเดี่ยวมันบ่นับถือละ ฟังข่าวไปผ่อนักข่าวสื่อไปแหมมุมมองนึ่ง เปิ้นก็ยุติธรรมอยู่ บอกว่าเนี่ยเฮาฟังฝ่ายของอัน ของแม่ญิงตี้สูงอายุนี่ละนะ เฮาก็ไปฟังคนหนุ่มว่าจะใดไปเยียะหื้อเปิ้น ฝ่ายหนุ่มมันก็อ้างว่า เป๋นว่าคนเฒ่านั่นบอกว่ามันปากบ่ดีวะ ไปด่าหัวมันนี่ลูก ด่าหัวมันก่อนเนี่ยนะ ด่าเสียๆ หายๆ ด่าแผวพระกุลมูลละ ต๋อนแรกด่าก็ยังปออดได้อยู่ พอด่าเถิงพระกุลมูลละ ด่าเถิงผู้มีบุพการีชนนะ ผู้มีบุญคุณ ด่าป้อด่าแม่นั่นหน่อยนะ โอ้ อดบ่ได้ก็บันดาลโทสะเข้าไปตบตี๋หัวอะ เออ มันก็เป๋น ถ้าเป๋นอั้นแต๊นะ ต้องบอกก่อนว่าสื่อเนี่ยเฮาก็ฟังหูไว้หูก่อน เพราะว่าสองฝ่ายเนี่ย ใผถูกใผผิดบ่ฮู้ ใผอู้แต๊บ่อู้แต๊บ่ฮู้ แต่ถ้ามันเป๋นไปอย่างตี้ไอ้น้อง ไอ้อันคนหนุ่มนั้นมันว่าไอ้นะ ก็แสดงว่าคนเฒ่าก็อะล่าเหมือนกั๋นนะเนาะ เออ เฮาก็ว่าใผอะเนาะ เฮาก็บ่เข้าข้างใผอะ ก็แสดงว่าคนเฒ่าก็อะล่าเหมือนกั๋นนะ ไปเดือดไปว่าหื้อเขา ไปด่าหัวเขา ไปด่าบุพการี ต๋อนแรกก็ด่าหัวว่าเป๋นคนอย่างอั้นอย่างอี้เอกอะ ไปด่าไปเสียดไปสี เปิ้นก็อดทนได้เนาะ คนเฮาขีดจ๋ำกัดมันมีตี้สุดแล้วเนี่ย เฮาก็ต้องสำรวมระวังอะ เป๋นผู้ใหญ่นะ ก็ต้องเป๋นคนใหญ่แต๊ๆ นะญาติโยม จะไปทำตั๋วหื้อว่าเป๋นผู้ใหญ่ ผู้หลักผู้ใหญ่ แล้วก็บ่สมกับอายุ บ่สมกับประสบก๋ารณ์เฮาเนี่ย แล้วมาต๋ายย่อต๋ายหยาบ มาต๋ายบัดในยามเฒ่ายามแก่ด้วยก๋านกระทำตี้เขาบ่เปิงปอใจ๋ อันนี้ก็บ่อะล่ากะ อาตมาว่าเนาะ อันนี้บ่ได้ว่าใผเน่อ แต่อู้ต๋ามธรรมะนะ เฮาก็ต้องระงับยับยั้งนะ ไปว่าอย่างเขา ถ้าสอนก็คือสอน ด่ามันก็คือด่านะญาติโยม ยิ่งเฮาต้องไปว่าอย่างเขานักล้ำไป ถ้าเขาบ่ฟัง เฮาก็ป่อยเป๋นอุเบกขา ถ้าเฮาบ่เดือดร้อนเฮาอะนะ มันบ่มีผลกระทบหยังก็บ่ต้องไปว่า ยิ่งจะใค่ได้เล่าหน้าจ๋าขวัญหื้อเปิ้นต้องได้เสียจื้อเสียเสียง ว่าหื้อเปิ้นต้องได้เดือดฮ้อนใจ๋ เขาก็อดทน อดรนทนบ่ได้อะเนาะ ของอี้มันคนเฮามันเรื่องศักดิ์ศรีมันก็มีเอกอะ เนี่ย ฉะนั้นก็เป๋นตี้มาแห่งความทะเลาะเบาะแว้ง ถ้าเฮาบ่มีสติ ฝ่ายคนหนุ่มถ้าว่าคนเฒ่ามันเดือดมันจ่ม คนเฒ่าก็เป๋นธรรมดามันก็จ่มเนี่ยนะ ใผบ่อยู่กับคนเฒ่าก็บ่ฮู้นั่นนะ อย่างว่าคนเฒ่าดีก็มีนะ เปิ้นบ่จ่ม เปิ้นเป๋นคนมีสติเรียบร้อยดี อันนี้ก็ชื่นชม แต่อู้เถิงกรณีคนเฒ่าจ่มเนี่ย ถามว่าจาใดคนเฒ่าเถิงขี้จ่ม คำตอบก็ง่ายๆ เลยโยม มันเฒ่าแล้วนั่นไง อย่างว่าเนาะ ง่ายก็ เออ แต่ว่า โอ้ ก็อันเฮาก็บ่เฒ่ามันก็จ่มอยู่เลยนะ ก็คือคนเฒ่าเนี่ยโดยนักเนาะ ใจ๊ว่าเยียะใดจ่มก็ ถ้าเป๋นวงก๋านแพทย์เปิ้นฮ้องว่า คนเฒ่าเนี่ยฮอร์โมนมันหมด อะหยังก็ฮอร์โมนป้อจายอะ เทสโทสเตอโรนนี่กะ เป๋นฮอร์โมนป้อจายตี้ถ้ามีนักก็สดชื่น มีร่างก๋ายกำยำ ผมดำ มีเขี้ยวอันเต๋มเนาะ หน้าต๋า มีผิวพรรณวรรณะนะ เต่งตึง พอแล้วก็เป๋นคนหนุ่มอยู่เอ้นะ แต่เมื่อมันหมดไปติ๊กๆ เนี่ย ความหย่อนคล้อยมันก็มาเรื่อยๆ มันบ่ใจ้แค่ร่างก๋ายตี้เกิดก๋านเปลี่ยนแปลงโยม แม้แต่จิตใจ๋ก็เปลี่ยนแปลง คนเฒ่าเนี่ย แต่ก่อนเนี่ย โอ้ ต๋อนเป๋นหนุ่มๆ เนี่ยมันตึงกั๋วหยังอะ นะ ปะใผจะตี๋หัวบุบหูตี๋ต๋าต๋ากั๋นได้ จะไปตี้ไก๋ จะแบกจะหามอันใดนี่บ่เกยหวั่น บ่เกยเฉไฉ บ่เกยตี้จะแอะก๋านแอะงาน พอเฒ่ามาแล้วเนี่ย ก๋ำลังวังชาหาย กล้ามเนื้อหาย ไขมันมาป้อ จะไปไหน จะลุกก็โอย จะนั่งก็โอย แม้แต่จิตใจ๋ก็ยังอ่อนแอลงไปตวยเลย แต่ก่อนเวลาใผว่าหื้อนี่โทสะเกิดขึ้นเนี่ย สดออกบ้านไปเป๋น 3 วัน ปุ้นยังจะปิ๊กเนี่ย เตื้อใผว่าหื้อบ่ปอใจ๋ก็ละกุยตี๋หัว หรือว่าอย่างใดก็ยังอดทนได้ แต่บ่าเดี่ยวพอเวลาใผว่าหื้อ ลูกหลานว่าหื้อนี่น้อยใจ๋ ลู่เป๋นน้ำหูน้ำต๋าแล้ว อย่าแต๊มแต๊โยมว่า เออ คนเฒ่านี่นะ จะปิ๊กไปเหมือนละอ่อนไปติ๊กๆ อะ แม้แต่ความจ๋ำก็จ๋ำได้บ่ดีไปเหียอะ มันผ่านก๋านใจ๊มาเมินลอ ฉะนั้นแล้วนี่ ก๋านตี้เฮาจะแก่อย่างมีคุณภาพได้เนาะ เฮาก็หื้อเฮามีสติอะ ฝึกได้ญาติโยม หื้อมีสติอยู่กับก๋ายกับจิต อยู่กับก๋ายของเฮานะ บ่ไปส่งก๋าย บ่ไปส่งจิตไปตี้อื่น อยู่กับก๋าย ถ้าจิตใจ๋มันจะส่งออกไปก็หื้อมีสติเหียก่อน จะกึ๊ดเรื่องอะหยัง ถ้ามันจะกึ๊ดไปหาเรื่องตะวา เซาะไปหาเรื่องนะ กับคนตี้เฮาปะกั๋นได้ด่าหัวกั๋นนี่ เฮาระงับเลย ยั้งเลยละ บ่เอา บ่กึ๊ดไปสิ่งนั้นนะ กึ๊ดไปสิ่งตี้บ่ดีนะ ไปเบียดเบียนบีฑาเปิ้น อันนี้เฮาบ่กึ๊ดละ ตัดมันออก มันกึ๊ดก็ตัดมันออกไป มาอยู่กับปัจจุบัน แต่ถ้าสิ่งไหนตี้มันเป๋นสิ่งตี้ดีๆ นะ สิ่งตี้ดีๆ สิ่งตี้เป๋นเหตุปัจจัยตี้เฮาจะทำดี กึ๊ดดี อู้ดี อันนี้กึ๊ดพิจารณาก่อน อันนั้นดี ก็อยู่กับปัจจุบันกั๋น ฝึกฝนเอาไปเน่อ ญาติโยมตังหลายเนาะ โอ้ ก็โทรหากั๋นบ่ได้หำละ ญาติโยมตังหลาย มีแต่ฟังก๋านบรรยายอย่างเดียว อันนี้เต็มๆ อะเนาะ มันน่ะเป๋นชั่วโมงปู้นเหมือนกั๋น ญาติโยมตังหลาย อันนี้ก็ได้อู้ได้จ๋ามาปะกับศรัทธาญาติโยมเหมือนทุกๆ ครั้งเนาะ แต่ช่วงนี้เนี่ยอู้กั๋นบ่ได้เตื้อ เนื่องจากว่าใจ๊เครื่องมือสื่อสารเนี่ยในก๋านอู้จ๋าสนทนาผ่านตางแอปพลิเคชันไลน์นะ ก็ฟังกั๋นอย่างเดียวเนาะ ฉะนั้นสรุปแล้วตี้อาตมาได้อู้ได้จ๋ามาตึงหมดนั้นก็คือก๋านตี้เฮาต้องมีสตินะ อยู่กับตั๋วของเฮาเนาะ บ่อยครั้งฝึกฝนอบรมจะไปหื้อสติมันขาดมันหายไปตางใด ถ้ามันหายมันลืมก็ฮู้ว่ามันลืมเนาะ บ่ต้องไปอันกังวลวิตกมัน ลืมก็ฮู้ว่าลืมนะ ตั้งต้นใหม่เหีย อันนี้ก็จะทำหื้อเฮามีแต่ความสุข เฮาบ่เดือดร้อนวุ่นวายอย่างอันใดเนาะ นี่ก็ฝากศรัทธาญาติโยมเฮาทุกท่านทุกคนไว้ ณ โอกาสนี้โตย สำหรับวันพุธหน้าก็จะได้ปะกั๋นแหมใหม่เนาะ ก็ขออำนวยอวยพรเนาะ ศรัทธาญาติโยมทุกๆ ท่าน โดยผลบุญตี้ทุกๆ ท่านนั้นได้ตั้งอกตั้งใจ๋สดับรับฟังพระธรรมมาตั้งแต่ต้นๆ ก็จุ่งเป๋นเหตุเป๋นปัจจัยหื้อท่านและครอบครัวได้มีความสุขความเจริญ คิดสิ่งนึ่งประก๋านใดเป๋นไปโดยชอบประกอบโดยธรรม ก็ขอหื้อได้สมมุ่งมาดปรารถนา ตลอดจ๋นเถิงปัญหาอุปสรรคใดๆ ตี้เกิดขึ้น ก็ขอหื้อก้าวล่วงข้ามป๊นปัญหาอุปสรรคเหล่านั้นไป เงินคำก๋ำกาตี้เฮาได้ใจ๊มันวิดมันขาด ก็ขอหื้อมันอย่าได้วิดอย่าได้ขาด ได้กิ๋นได้ใจ๊ในสิ่งตี้เฮาปรารถนาอันใด ตลอดจ๋นเถิงลูกหลานตานเต้าอยู่ถ้อยฟังกำได้ดิบได้ดี เจริญรุ่งเรืองยิ่งๆ ขึ้นไป ปราศจากอุบัติเหตุเพศภัยในตี้ทุกสถานในก๋านทุกเมื่อ นะ มีความสุขยิ่งๆ ขึ้นไป เจริญด้วยอายุ วรรณะ สุขะ พละ ปฏิภาณ ธนสารสมบัติ คุณสารสมบัติ ธรรมสารสมบัติ สำหรับวันนี้นั้นอาตมาภาพก็ได้นำเอาธรรมะมาอู้มาจ๋ากับศรัทธาญาติโยมเป๋นเถิงตี้สุดแล้ว ช่วงเวลาดังกล่าว ก็ขอนำเอารายก๋านใต้ฮ่มพระรัตนตรัยปิ๊กปอกไปก่อน แล้วก็จะมาปะกับญาติโยมทุกๆ วันพุธ เวลาตั้งแต่ 5 นาฬิกา จ๋นเถิงเวลา 6 นาฬิกา ก็สำหรับวันนี้นั้นก็คงจะอำนวยอวยพรและขอลาไว้เต้าอี้ก่อนเน่อ ขอเจริญปอน อายุ วัณโณ สุขัง พลัง